환절기만 되면 목이 칼칼하고 기침이 멈추지 않으시나요? 그럴 땐 이 울퉁불퉁한 과일을 꼭 찾아보세요. 바로 모과입니다. 모과는 사포닌과 구연산이 풍부해 기관지 점막을 촉촉하게 보호하고 염증을 가라앉혀줍니다. 또 다른 놀라운 효능은 바로 근육통 완화입니다. 모과의 유기산이 근육을 이완시켜 어깨 결림이나 팔다리 통증을 줄여줍니다. 모과는 생으로 먹기 힘들죠? 꿀이나 설탕에 재워 따뜻한 차로 드시면 제대로 효능을 흡수할 수 있습니다. 감기 기운이 있을 때 혹은 운동 후 근육이 뭉쳤을 때 이 모과차 한 잔이면 충분합니다. 저장하고 공유해서 건강한 가을 보내세요.